రోజు నుండి ఇది మన షేరు. ఇప్పుడు డేట్ అవుతుంది డేట్ అవుతుందా మారింది. తిరిగి వస్తారో అప్పుడు వాళ్ళని చూసి ఎంతో ఆడుకునేది. కాలం గడుస్తూ వచ్చింది. అలాగే షేరు పెద్దదయ్యింది. అప్పటికి మాలాకి ఒక బిడ్డ కూడా జన్మించింది. పసిబిడ్డను చూసుకోవడం కోసం మాల ఇక పనికి వెళ్ళడం మానేసింది. రోజంతా తన బిడ్డతో సమయాన్ని గడపడం మొదలుపెట్టింది. మధు ఒంటరిగా గ్రామానికి వెళ్ళి కూలి పని చేసుకుని వచ్చేవాడు. తను ఒంటరిగా పని చేస్తూ ఉండటం వల్ల తనకి ఎక్కువ సమయం పనిచేయాల్సి వచ్చేది. దానివల్ల అతనికి కావలసినంత డబ్బు కూడా దక్కేది. 6 నెలల తరువాత ఇప్పుడు మాల కొడుకు మొన్న 6 నెలల పిల్లవాడు మధుర పొలంలో తన స్నేహితుడు కనిపిస్తే మాట్లాడుతూ ఉన్నాడు. నీకు తెలుసా, ఇప్పుడు మా మున్నాకి 6 నెలలు నిండాయి.